안녕하세요. 준장 일본어 한마디입니다. 연금年末年시 연말연시年 해 나이今年 올해 금년 세뱃돈 재작년 긴 세월 여러 해 년 린 년 년 논 년 도시가 아ける 새해가 두다 도시가 여루 나이가 두다 년니 상카이 일 년에 세 번 년 레이 연령 나이 년 해년 1년생 일학년 去년 작년 라이넨 내년 낸김 년금 년맞년시 연말연시 도시 해 나이 해 나이 고토시 올해 금년 오토시 다마 세뱃돈 오토토시 재작년 낭년 긴 세월 여러 해 년 린 년 린 년 도시가 아ける 새해가 두다 도시가 여루 나이가 두다 년니 상카이 일년에 세 번 년 레이 연령 나이 년 해년 해년 1년생 일학년 작년 내년 내년 고토시 올해 금년 오토시 다마 세뱃돈 오토토시 재작년 나가넨 긴 세월 여러 해 년 린 년 린 년 년 도시가 아ける 새해가 두다 도시가 여루 나이가 들다 년니 상카이 일년에 세 번 년 레이 연령 나이 구독과 좋아요 부탁드립니다 가사